네, 여러분 안녕하십니까? 네, 배심제도 연구의 재무이사 김도환 변호사입니다. 반갑습니다. 일단 오늘 그 코로나 와중에도 이렇게 많이 와주셔서 너무 감사하고요. 사실 오늘 이 자리가 저희 배심제도 연구회는 올해 유종의미를 거두는 마지막 그 강연의 자리입니다. 근데 오늘 또 이렇게 이런 귀한 자리에 또 귀한 손님들 와주셨는데, 지금 저희 대한변호사협회하고 그 서울지방변호사회가 내년에 그 새로운 회장을 맞이하기 위해서 선거 절차 중에 있습니다. 근데 우리 그 후보로 나서신 기호 4번 이종혁 변호사님하고 그 서울의 회장 이제 출마 예정이신데 김정욱 변호사님께서 저희 배심제도에 대해서 너무 관심도 많으시고, 또 하나는 변호사들이 궁극적으로 사법개혁의 방안으로 배심제 도입을 주장을 해야 된다라고까지 이렇게 전면 도입을 주장하시고 고향에도 넣어주시고, 또 그 개인적으로도 굉장히 관심들이 많으십니다. 또 오늘 이 자리에 오셔서 저희 배심제도 연구에 앞으로도 그 연구와 발전, 그리고 그 제도 정착을 위해서 저희가 할 일이 많은데, 그에 대해서 앞으로 후보로서 차기 그 후보로서 그 배심제도 연구에 어떠한 그런 마음이 있는지 또 그 축하하는 마음도 전하시고자 하니까 또 박수로 맞이해 주시기 바랍니다. 네. 이종혁 변호사님 모시겠습니다. 반갑습니다. 감사합니다. 4번 타자 이종혁입니다. 감사합니다. 네. 오늘 그 배심제도 연구회 정기 강연회를 진심으로 축하드립니다. 존경하는 우리 박성호 회장님께서 지리적인 그 어려움과 또 시간적인 그런 거리감을 다 극복하시고 이렇게 서울지방변호사회관에서 의미 있는 강연회를 하시게 된 것을 진심으로 축하드리고 또 경의를 표합니다. 지금 우리 변호사업계는 아시다시피 매우 어려운 상황에 처해 있습니다. 국민들로부터는 신뢰를 잃어버렸고, 또 우리 변호사들은 생계가 위태로운 일거리를 걱정해야 되는 그런 어려운 상황에 처해 있습니다. 전관들의 그 전관예우 문제 등을 비롯해서 우리 법조계에는 국민들로부터 과연 이 사법 정의가 제대로 서 있는지에 대한 그런 의구심을 받고 있고, 또 한편으로는 우리 변호사들 내부의 문제와 또 로스쿨 제도로 인한 공급 과잉, 또 유사직역으로부터의 공세 이런 문제 등으로 인해서 생계가 어려운 상황에 처해 있는 것입니다. 우리 그 박성호 기자님께서 주창하시는 영민식의 배심제도야말로 당초 로스쿨 제도를 도입한 그런 취지에도 그야말로 매우 부합하는 당초의 취지에 딱 맞는 그런 제도라고 할 것입니다. 배심제도를 통해서 소수의 법관이 쥐고 있는 그런 사법 권력을 시민들에게, 선량한 시민들에게 돌려주는 사법 권력의 시민화를 이룰 수 있고, 그럼으로써 국민들로부터 사법제도에 대한 신뢰도 회복할 수 있다고 생각을 합니다. 동시에 부수적으로 이 배심제도와 또 연계되어 있는 디스커버리 제도를 적극 도입해서 우리가 이것을 실무에 이용하게 된다면 변호사들의 그 일자리 문제도 동시에 부수적으로 함께 해결되는 그런 효과가 있다고 생각을 합니다. 그런 면에서 오늘 그 배심제도 연구회는 굉장히 뜻깊고 의미 있는 그런 행사라고 생각을 합니다. 그런 점에서 저도 대한변협회장 후보로서 이 배심제도와 디스커버리 제도를 공약으로 당당히 넣었습니다. 반드시 이 제도 도입을 위해서 최선의 노력을 다하고 임기 내에 실현이 될 수 있도록 모든 힘을 다 바칠 것을 여러분께 약속을 드립니다. 네, 감사드리고요. 이렇게 어려운 시기에도 오늘 강연회에 참석해 주신 여러분들께 경의를 표합니다. 네. 마지막으로 1월 25일 날 있을 대한변협 협회장 선거에 반드시 4번 타자, 행동하는 협회장, 우리 실천력이 뒷받침되고
검증된 4번 타자 이종엽을 밀어주시기 바랍니다. 감사합니다. 예, 다음으로 또 그 차기 서울지방변호사회 회장 출마 예정인 김종욱 변호사님 모시고 축하 말씀 듣겠습니다. 박수로 맞이해 주십시오. 네, 안녕하십니까. 김정욱 변호사입니다. 이렇게 귀한 자리에 초청해 주셔서 너무 감사드리고, 또 박승호 회장님 오늘 배심제 연구회 강연에 이렇게 코로나19에도 불구하고 훌륭한 강연에 이렇게 마련해 주신데 정말 감사드립니다. 저는 지금 아직 만으로 10년이 조금 못 미치는 경력에 불과합니다만, 이번에 그 서울지방변호사회 회장에 도전하기로 했습니다. 저는 원래 그 로스쿨 출신 변호사단체 한국법조인협회 창립 회장으로서 한 4년 반 정도 4,000분 정도의 로스쿨 변호사님들과 그 회무를 해왔고요. 전임 대한변협집행부 그리고 현 서울지방변호사회에서 부회장으로 계속 회무를 해왔습니다. 사실 저는 그 변호사로서 경력은 짧지만 회무에 대해서 그리고 업계에 대해서는 그 누구보다도 많은 고민을 해왔다고 생각합니다. 그리고 거의 모든 이슈들에 대해서 목소리를 내왔다고 생각합니다. 특히 배심제도에 대해서는 제가 작년 한 해 동안 그 대법원의 사법발전위원회 위원으로 있으면서 1년 동안 그 도입을 적극적으로 찬성하면서 검토를 해온 바가 있습니다. 그리고 또 오늘 강연 내용에 아마 관련이 있을 건데 4년 전에 징벌적 손해배상 제도를 도입하려고 김현 전 대한변협 회장님과 함께 징손모라는 단체를 만들어서 그 박영선 의원과 그 입법 발의를 해서 최초로 징벌적 손해배상 제도를 국내에 도입시키기도 했었습니다. 제가 그 당시에 그 국회 정론관에서 발표할 때 했던 말이 그 징벌적 손해배상 제도와 그리고 디스커버리 제도 그리고 집단소송제는 민생 3법안으로서 대한민국에 반드시 적용이 되어야 할 법안이다라고 말을 했던 적이 있습니다. 그래서 그 실천으로 2년 전에는 조응천 의원실과 같이 한국형 디스커버리 제도를 위한 토론회를 공동 개최했고 지금은 그 도입이 적극적으로 검토가 되고 있는 시점입니다. 부족하지만 이처럼 제가 그동안 법조계의 발전과 국민들을 위한 사법체계 확립을 위해서 꾸준히 노력해왔고 앞으로도 그 노력을 이어가고자 합니다. 오늘 이 자리에 계신 박승호 회장님을 비롯해서 많은 분들께서는 배심제도뿐만 아니라 그 사법 발전을 위해서 노력해 오신 분들이니만큼 귀한 말씀 새겨 듣고 앞으로 정책에 반영할 수 있도록 강하게 추진하겠습니다. 오늘 정말 이 자리에 추천해 주셔서 진심으로 감사드리고 모쪼록 많은 관심과 지지를 부탁드립니다. 감사합니다.